গার্লফ্রেন্ড মিলাইলে একলগে তিনটা মিলাইতাম, ওটার লাগি। তো ঘর থাকি তারা কইন না বিয়ার মাতর কথা। ভাই, 26 বছর গেছে গি একলা একলা ভাই। এই জায়গা ফ্যামিলি নিয়া ঘুরার মতো জায়গা না। ভাই, তোর লাগি ফিনছি, একলগে বেড়াইতাম। গার্লফ্রেন্ড মিলাইলে একলগে তিনটা মিলাইতাম, ওটার লাগি। একটা করে মিলাইতাম না, অইলে তিনটা, নাইলে নাই। তিনজন সিঙ্গেল। তার তিনটা গার্লফ্রেন্ডের বাদেও সিঙ্গেল। ওগুর দুইটার বাদেও সিঙ্গেল। আমার কুনতা নাই, আমিও সিঙ্গেল। সিঙ্গেল অইয়া 19টা ঈদ মনে হয় গেছে গি। খালি রোজা ঈদ 19টা গেছে গি। সামনে টাইলে 20টা ঈদ যাইব গি, কিন্তু হউর বাড়ি যাইব দেখছি না ভাই। ভাই, 26 বছর গেছে গি একলা একলা ভাই। কেউরে কওয়ার নাই রে ও ভাই, দুঃখ। আম্মায় তো বুঝইন না, আম্মায় যদি বুঝতা, তাইলে তো আর এই 26 বছর পার করলাম না, 13 বছর আমার ঠাইতে রাখলাম না। সামনের বছর আল্লাহ দিলে সামনে দিকে লাগাইতা। তাও আশা নাই রে ও ভাই। তো ইনো আইয়া যে মেলা দেখরাম, ইয়া মাবুদ, আমার লাইফো ইতা মেলা দেখছি না আমি ভাই, বুঝছইন নি? যে ফুয়াইন্তে ফুরিন্তে ওলা তোর বা তো দেখাই, আমার বন্ধু ধরে, ওলা তোর বা ধরিয়া ধরিয়া আটিবা। মানে ইটা খুব কষ্টর ভাই, আমরা খুব কষ্টর ভাই। না পারি আছি, আমার আম্মায় কল দিয়া আর বাদ দে রে বাবা, ফুরিন্তে আইও বাড়ি খানো। তোর আম্মায় ফুয়া বিয়া দিয়া দিমু এখান যা। ও কইলে, "বাচ্চা আম্মা, আমি আইরাম।" কইয়াও যাইমু গি বাসাত এখন। আর ইটা দেখা বাদ দিলাম, ফুল এগু লইছিলাম 20 টেকা দি, ফালাইছি ছিড়িয়া অনো। ও কই ফালাইছিলা ফুলটা? লইছিলাম 20 টেকা দি ফুল একটা, বাদে ফালাইছি ছিড়িয়া। ফুয়াইন ফুরিন্তর আড্ডা খুব বেশি। ফুয়াইন ফুরিন্তর আড্ডা জান না। আমার জানো ওলা জ্বলের, খালি কই, কই একটা ফুরি নাই, যদি এত লাল ধরে আটিলাম অনে। তো আমার মামারে কইরাম যে এখন কিতা করতাম, প্রেম এখান করতাম, মামায় কইরা এখান লাগাই দেও ফুল এগু লও। ও 20 টেকা দি ফুল এগু লইছি ভাই, বুঝছইন নি? লইয়া বাদে আটিছি কত সময় অনো, বাদে আর কাম অইছে না কুনতা। ও যাইমু গি বাসাত আল্লাহর হাওলা, কিতা করমু? যদি কপালো লেখা থাকে, তে পাইমু নে আল্লায় দিলে সামনে দিয়ে গু। আমার রে বা ভাই, ময়দা সয়দা ছাড়া রে বা ভাই, ময়দা অয়দা আমার কপালো নাই, এর লাগি বউও নাই। ভাই কি সিঙ্গেল আছেন অনো? আমি এখন পর্যন্ত মনে হয় 21 বছর বয়স, একলা একলা। অনো যে আটি আমার তো মনে মনে শরম করে। ওলা এতিম এতিম লাগে, হক্কলে কাপল লইয়া আমি একলা খালি। ইলা রে বাবা, ইনে তো ঘর থাকি তারা কইন না বিয়ার মাতর কথা। যদি কইলেই তো, আইজকে ইনো 5 টেকা টিকিট দিই না, আমি সিঙ্গেলর লাই 5 টেকা রাখলাম না, আর ডাবল যারা এরার লাই 200 টেকা টিকিট রাখলাম না। এরা লইলে মানি ব্যাগ খালি, জিন্দেগিতেও টেকা থাকতো নায়। যদি 200 টেকা আইজকে পকেটো থাকে, কাইল 1 টেকাও থাকতো নায়। তারার লগে মনে করো, আইজকে তুমার লগে প্রেম করবো, কাইলকে টেকা খুজিলিবো। টেকা খুজা মানে তো শেষ। আর ডিউটি বলো। তারা যেলা ময়দা লাগায়, আমরা তো আর ইলা ময়দা লাগাইতাম পাররাম না। তারা তো 4-5 কেজি লাগাইয়া আইও, আমরা তো লাগাইতাম পারি না। এর কারণে আমরা সুন্দর লাগে না। টিকটকে তো আর ফিল্টার আছে, আমরা ফিল্টার লাগাইয়া সুন্দর অই যিমু। জি, অনো আইছলাম তো ফটো শটো লাগি, কিন্তু ফটো লওয়াত গিয়া তো অজ্ঞান অইযিরাম, যে পিক অকল দেখরাম সাইডেদি। অজ্ঞানর বিষয় তো বন্ধু যেখান কইলা তো ওখানো তো আমিও একমত। ভাই, আইয়া তো আমরা সিঙ্গেল অকলর কুনু ইয়ো নাই ভাই, খালি চাইরোমুখা কাপল আর কাপল, খালি মিঙ্গেল আর মিঙ্গেল, ফুয়াইন জুটা জুটা মিলে ভাই। আমরা সিঙ্গেল অকলর ইনো মানে কুনু ইয়ো নাই। আমরা আইয়া ভাই খুবই অসন্তুষ্ট, কারণ আমার কেউ নাই ভাই, আমি সিঙ্গেল মানুষ। এখনকুর ফুরিন্তে খালি গাঞ্জাখুর ফুয়াইন আর টেকাওয়ালা ফুয়াইন পছন্দ করইন। আমরা লাখান ভদ্র ফুয়াইনরে পছন্দ করইন। অভদ্র ফুয়াইন অইলে ফুরিন্তর অভাব নাই ভাই। যদি অনো তুমি সিগারেট টানো গিয়া দেখো, মানে ফুরিন্তর অভাব অইতো না ভাই, কিন্তু আমরা লাখান বালা বালা ফুয়াইন্তর ভাই কুনু ফুরিন নাই। আমরা সিঙ্গেল ভাই, এতদিন থাকি এতিম, এতগুলো মানুষ, এতগুলো মানুষ, এরা মুখে দিছে এত খালি এতিম সিঙ্গেল। আজকে মনে করেন যে অনেক মানুষ আছে, দেখা যায় যে আমরা পরিবার থেকে আসি, অনেক সময় দেখা যায় যে ছেলে মেয়ে এমন বিভ্রান্তকরভাবে থাকে, আমাদের পরিবার নিয়ে আসতে সমস্যা বোধ হয়। এগুলো আমরা মাঝে সাঝে ই হয়ে ফ্রেশ হই এগুলো বিষয়ে। ফ্যামিলি নিয়ে মানে ঘোরার মতো পরিবেশ আমার মনে হয় না আছে বলে। কেননা আমরা তো সব সময় আর আই না, কারণ বাচ্চার লাগি আওয়া লাগছে না, তো এই জায়গা ফ্যামিলি নিয়ে ঘোরার মতো জায়গা না। কারণ দেখতেই তো পারতেছেন যে মানে ছেলে মেয়ে এরকম মানে ফ্যামিলি নিয়ে মানে এই জায়গায় ঘোরার মতো কোনো পরিবেশ নাই। অবশ্যই ওদের ব্যবস্থা নেওয়া উচিত, অবশ্যই। কারণ এখন বর্তমানে চারিদিকে যেভাবে মানে খারাপ কাজগুলা বাড়ের, কারণ তারা যদি কোনো উদ্যোগ না নেয়, তাইলে তো এটা বাড়তেই থাকবে, কমতো না। এখন মনে করেন আমরা যে বাচ্চা কাচ্চা আছে, বাচ্চারা নিয়ে আওয়া বা যে কোনো সময় আমরা আই, হ্যাঁ, কিন্তু মানে সব সময় ফ্যামিলি নিয়ে আইয়া ঘোরার মতো পরিবেশ এটা থাকে না।